자 오늘은 우리 아이랑 집안 청소를 한번 해볼 거에요 자 우리 엄마랑 같이 재미있게 청소 한번 해볼까? 빗자루질도 같이 한번 해볼 거고 먼지도 털어볼 거고 걸레질도 해볼 거야 자 집에 가지고 계신 이런 스카프 같은 것 또는 엄마 목에 두르는 스카프나 수건도 괜찮아요 그런 것들 하나씩 쥐고 우리 아이랑 청소놀이를 한번 해볼게요 자 빗자루질 어떻게 하지? 하면서 같이 약간 엄마랑 스윕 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 이렇게 한번 움직여 보시고요 또 먼지도 털어볼까? 저기 위에 있는 먼지 털 거야 다스트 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 또 걸레질도 한번 해볼까? 하면서 바닥이나 벽 같은데 하면서 스크랍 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 이렇게 같이 조금 놀아본 다음에 음악과 함께 즐겁게 청소하는 활동을 한번 해보세요 자 음악이랑 같이 우리 한번 해볼까요? 충분히 이런 블루스의 느낌 한번 느껴보시면서 자 우리 빗자루질을 볼까? I've got the house cleaning blues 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 I'm going to sweep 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 My blues away I've got the house cleaning blues 자 이번에는 먼지를 털어볼까 방 안 여기저기를 다니시면서 이렇게 아이들 팔 높이 쭉 올리게 해서 이러면 대근육 발달도 함께 될 수 있거든요 그리고 이번에는 걸레질 한 번 해볼까 그 다음에 1,2,3로 쑥쑥쑥 my blues away i'm going to scrub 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 my blues away i got the close scrub and blues 그리고 stop and go 우리 아이랑 킨더뮤직이 만든 멋있는 하우스 클리닝 블루스 음악과 함께 즐거운 청소시간 가져보시기 바랍니다 감사합니다